투도어 김치냉장고를 찾고 계신가요? 삼성전자 김치플러스 2021 투도어 뚜껑형 김치냉장고는 그야말로 가성비와 성능을 모두 갖춘 제품입니다. 에너지 소비효율 1등 급으로 전기세 걱정 없이 장기간 사용할 수 있으며 2021의 적절한 용량은 가족의 김치 보관에 최적화되어 있습니다. 메탈 쿨링 시스템과 초미세정원 기술로 냉기 보존력이 뛰어나고 맞춤 숙성 모드로 다양한 김치 종류를 최적의 환경에서 보관할 수 있습니다. 설치도 전문 기사님이 신속하게 진행해주어 편리하며 소음이 거의 없어 거실에서도 전혀 방해되지 않습니다. 많은 소비자들이 디자인과 성능에 만족하며 주방 인테리어 효과까지 더해주는 이 제품을 통해 맛있는 김치를 오래도록 즐겨보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.